యో వాట్సప్ గైస్, ఎలా ఉన్నారు? నేను మీ టీపీ గేమింగ్. ఈరోజు మనం చేసుకోవచ్చు స్క్రీన్ ముందు మైండ్ క్రాఫ్ట్ ఆడబోతున్నాం. నాకు ప్లే చేద్దాం. ఈ గేమ్లో నాకు తెలిసి వాళ్ళు క్రియేట్ చేసే పెట్టుకున్నా, కానీ ఫస్ట్ కాడి నుంచి ఆడతా. ఇది ఇక్కడ చూసు సరే. ఓకే ఓకే డన్. ఓకే, నా ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. ఫస్ట్ యూట్యూబ్ ఛానల్ అది. ఫస్ట్ వచ్చేసేసి నేనైతే మైండ్ క్రాఫ్టే గేమ్ ప్లే చేస్తున్నా. న్యూ వరల్డ్ క్రియేట్ చేసి ఆడదాం. ఈ గేమ్లో నాకు తెలియదు ఏం చేయాలో. నేను పాకెట్ ఎడిషన్, జావా ఎడిషన్ అంట. జావా ఎడిషన్ ఇది. సర్వైవలా లేకపోతే సర్వైవల్ సార్. వాళ్ళ పేరు మనమైతే వాళ్ళే. ఓకే, వరల్డ్ అని పెట్టేసినాక క్రియేట్ న్యూ వరల్డ్. ఓకే, నాకు టైం పడుతుంది అనుకుంటా. ఇది త్వరగా అయిపోతే బాగుండు. ఏంటో వస్తలేదు. ఓకే గైస్, ఇక్కడ మనం చూసుకోవచ్చు గేమ్ అయితే మొదలైంది. ఇంత ఏమైందో తెలియదు, కానీ మళ్ళీ రీస్టార్ట్ చేస్తే ఇప్పుడు వస్తుంది. సరే, గేమ్లోకి వెళ్దాం. ఎట్లుంటుంది అసలుకి మైండ్ క్రాఫ్ట్? ఓకే, నేను పాస్ చేస్తున్నా, టైం పడేటట్టుంది. ఓకే గైస్, ఇక్కడ వచ్చేసిండు మనోడు. వీడు ఉన్నాడు. వీడిని ఎడకు తీసుకోవాలి అప్పుడు. అరే విలేజెస్ ఉన్నాయి. విలేజెస్ ఏవి? ఓకే, విలేజెస్లోకి వెళ్దాం మనం. దోచుకోవచ్చిందిరా. అమ్మో, డోర్ తీరే. బెడ్ తీసుకో. నాకు కొంచెం తెలుసు గేమ్ గురించి. కొంచెం తెలుసు అంటే, ఇప్పుడు ఇల్లు కట్టుకోవాలా రాత్రి దాకా. అరే అమ్మ, బెడ్ ఓడేమన్నాడు రా అయ్యా. ఇంకో ఈ ఫస్ట్ డేనే మైండ్ క్రాఫ్ట్లో. డోర్ తీరే. చెస్ట్లో ఉంటాయి ఏమన్నా. ఇవన్నీ ఉన్నాయి. ఆర్మర్ తీసుకుంటే ఎవడని కొడితే షూస్ తీసుకుంటాడు. ఇది కూడా ఇరక్కు అంతా. ఈ విలేజ్ అంతా దోచుకుందాం ఈరోజు. ఫస్ట్ అయితే గేమ్లో వుడ్స్ కలెక్ట్ చేయాలా, అవేవో కలెక్ట్ చేయాలా, కానీ విలేజెస్ కలెక్ట్ చేస్తున్నా ఫస్ట్. బ్రెడ్ తీసుకో. సాడల్, సాడల్ ఎట్లా తయారు చేస్తారో కూడా తెలియదు. ఇదే వేస్ట్. ఇక్కడ అయితే ఏం లేవు తినడానికి. తినాలి కదా మనం కూడా. గైస్, ఇక్కడైతే పెద్ద అయిన వాళ్ళు మీ పిల్లి సౌండ్. నాకు పిల్లి కావాలి. పిల్లి. అయ్యో, ఇరుక్కుపోయింది. ఇరగొట్టాలి. పారిపోయింది. వీళ్ళకి హెల్ప్ చేసి వేస్ట్. ఈడాడు. హలో, చూడరే. మరి 2 కళ్ళు ఉన్నాయి, కొడతాడు. ఐరన్ గోళం. ఇక్కడ మనం వుడ్ ప్లాంక్స్ కలెక్ట్ చేసుకోవాలి ఫస్ట్. అయితే విలేజ్లో వుడ్ అంతా కలెక్ట్ చేసుకోవాలి మంచిగా. కలెక్ట్ చేసుకుని ఒక క్రాఫ్టింగ్ టేబుల్ అన్నీ తయారు చేసుకోవాలి. కొంచెం అయితే వీడియోలు చూసిన.
తినడానికి ఏదో ఒకటి. ఏరు ఇల్లు కట్టుకుందాం గైస్, ఇల్లు కట్టుకోవాలి కదా గేమ్లో. శాండ్ ఇది నేను త్వరలోనే ఇంకా జుగాడు చేయాలి గేమ్తో. బుక్ షెల్ఫ్స్. అరే రే అరే లోపలికి వెళ్ళట్లే వేస్ట్ గాడు. అమ్మయ్య ఇది కావాలి గైస్ మనకి. నాకు ఇది కావాలి, ఇది కావాలి, నాకైతే ఇది కావాలి. ఎంచాంట్మెంట్ టేబుల్ అని ఉంటుంది, అది కూడా తయారు చేసుకున్నాం. అక్కడ ఏమన్నాడు దొంగతనం చేస్తున్నావు? వేరే రే నా ఇష్టం. ఓకే గైస్, ఇక్కడ ఇదంతా లూట్ చేసుకున్నా. బయటకు వెళ్ళిపోదాం ఇక. విలేజ్ అంతగా ఏం బాలే. అరే ఏమైంది? ఏదో పట్టుకోవచ్చు. ఇక్కడ 2 రూమ్లు ఉన్నాయి. వా ఇక్కడ ఇంకా ఉన్నాయి. అంతా కలెక్ట్ చేసుకుంటే ఈరోజు రాత్రి వాళ్ళు వస్తారు, మన ఫ్రెండ్స్ వస్తారు లాస్ట్కి గైస్. ఓకే, నా ఛానల్ అయితే ఖచ్చితంగా సబ్స్క్రైబ్ చేసుకోండి గైస్, ఎందుకంటే కొత్త యూట్యూబ్ ఛానల్ నాది, ఫస్ట్ యూట్యూబ్ ఛానల్. అందుకనే సబ్స్క్రైబ్ చేసుకోండి నా యూట్యూబ్ ఛానల్ని. మన ఏడలో వదిలేసిండి వేస్ట్ గాడు శాండ్లా. నేను స్పాన్ అయినా శాండ్లో స్పాన్ అయినా. ఐరన్ గోలమ్స్ కూడా ఉన్నారు ఇక్కడ. మేకలు కూడా వాడికి ఏం అవసరం లే, బెడ్ మనమే తయారు చేసుకోవచ్చు. అరే ఎందుకు బెడ్ ఒకే పడుతుంది ఎందుకు? అది జావా ఎడిషన్ మొత్తం మంచిగా చేయాలి. ఆర్మర్ ఎట్లా పెట్టుకుంటారు? పెట్టుకోరా చెస్ట్ ప్లేటు. ఇది చూడు ఎట్లున్నాడు. హెల్మెట్ ఒక్కట్లేదు అంతే. క్రాఫ్టింగ్ టేబుల్ ఎట్లయితుంది? సర్చ్ ఏంటివి చేసేసుకోవాలి మొత్తం. మన క్రాఫ్టింగ్ టేబుల్ 5 అయితే అంట. 5 ఏం అవసరం, ఒకటి చాలు. స్టిక్ అవసరం గైస్, మనకి స్టిక్స్ ఎక్కువ అవసరం. ఇప్పుడు నేను ఏమన్నా చేయాలి కొట్టేవి. ఓకే, మనం ఇక్కడనే ఇల్లు కట్టుకుందాం. దీంతో కట్టుకుందాం, దట్టుతో ఇక్కడనే కట్టుకుందాం. విలేజెస్ దగ్గరనే. ఓకే, ఇక్కడ పెట్టేస్తున్నాను నేను క్రాఫ్టింగ్ టేబుల్. ఓకే, ఒక పికాక్స్ కావాలి. శాండ్కి ఇది కావాలి కూడా. చాలు. బెడ్ కూడా ఈడ పెడదాం. మనం ఏడైనా చనిపోతే ఈడ స్పాన్ అవుతుంది. ఓకే రీస్పాన్ పాయింట్ సెట్ అంట. ఓకే, వెళ్ళి మనం శాండ్ తీసుకొద్దాం కొంచెం. తాకలే. ఓకే, ఫస్ట్ డే కాబట్టి స్పీడ్ ఇట్లా ఉరకాలరా. తీసుకో. ఈ శాండ్ అంతా కలెక్ట్ చేసుకుందాం. మనకు స్టోన్స్ కూడా కావాలి. ఫర్నెస్ కావాలి గైస్. ఇది ఫర్నెస్లో పెట్టినాం అనుకో ఏమవుతుంది? ఫర్నెస్లో పెడితే ఇది ఏమో చూద్దాం, నాకు కూడా తెలియదు ఏమవుతుందో. కంటే కొంచెం తెలుసు. ఒక ఆయన శాండ్ తీసిండు, ఫర్నెస్లో పెట్టిండు, అంతే వచ్చేసింది. విలేజెస్లోకి వెళ్ళి ఒక ఆయన దగ్గర అది చూసిన స్టోన్, అది
ఆ ఫర్నెస్ అంటారు గాయస్, ఫర్నెస్ ఇప్పుడే గుర్తొచ్చింది. ఒకడు ఫర్నెస్లో ఏమో చేస్తున్నాడు చూసిన. విలేజర్స్ని కొడితే ఏమవుతుంది? వాళ్ళు వచ్చి నన్ను చంపేస్తారా? ఇక ఈ యొక్క టైం తీసుకుందాం. నాకు ఏదో పిల్లి సౌండ్ అయితే వినిపిస్తుంది. ఇందాడు ఇరుక్కుపోయింది ఒక పిల్లి, తీసిన పారిపోయింది. ఇదంతా తీసేసుకుందాం ఒకసారి. ఏడు ఐరన్ గోళం, ఆయనకు బ్రెడ్ ఇచ్చొద్దాం. ఐరన్ గోళం సరే వెళ్ళిపోతాం. ఎన్నైనాయి? 10 అయినాయి చాలు. మీరు ఎట్లుండరు అయ్యా? నేను ఏడనో కట్టుకుంటున్నా కదా ఇల్లు. నా ప్లేస్ మర్చిపోలే, అంత ఈజీగా మర్చిపోలేను. బెడ్ కూడా ఉంది ఆడ, రాత్రి అవుతుంది. ఓకే చూసుకోవచ్చు, అక్కడ ఉంది నా అన్ని. ఆడకెళ్ళి నేను పండుకుంటా. చాలుగేసి తినేసినాం రాత్రిపూట. ఈ మురిగి ఓకే ఓకే గైస్, పొద్దున్నైతే అయిపోయింది. ఇప్పుడు ఏం చేయాలి? పొద్దున ఇల్లు కట్టుకోవాలి. ఫస్ట్ అయితే ఫర్నెస్ తయారు చేద్దాం. ఇక్కడనే ఉంది ఫర్నెస్, చూసుకోవచ్చు. ఒకటి తయారు చేసుకుందాం. తయారు చేసుకున్నాక ఇది ఇక్కడ పెట్టుకుందాం. ఫర్నెస్ ఇక్కడనే పెట్టుకుందాం. ఇందులో ఈ శాండ్ పెడతాడు, గ్లాస్ అవుతుందంట. ఫ్యూల్కి ఇవి పెడతాం, ఫ్యూల్కి అన్నీ పెట్టేద్దాం. నేను వెళ్ళి దట్టుతో ఫస్ట్ ఇల్లు కడతా, తర్వాత స్టోన్లో కన్వర్ట్ చేసేస్తా గైస్. ఏం బాధపడకండి మీరు. ఫక్ ఓకే, ఇవన్నీ తీసుకుంటా. ఫస్ట్ దట్తో ఇల్లు కడతా, తర్వాత మెల్లమెల్లగా మార్చుకుందాం. మొత్తం గ్లాస్తో ఇల్లు కట్టాలి. నాకు తెలుసు, కొన్ని వీడియోలు చూసిన ఎట్లా ఇల్లు కట్టాలో. నాకు ఎంత కలెక్ట్ అయితే అంత తీసుకుంటా. ఓకే, నాది అది కూడా ఇరిగిపోయింది. నాకు ఓన్లీ పైన 3 ఫస్ట్ నేను చూపిస్తాను, మీరు దేంట్లో కన్నా కన్వర్ట్ చేసుకోవచ్చు. దీంతో అయితే ఇల్లు కట్టొద్దు గైస్, చెప్తున్నా ముందే. మాకు వచ్చినట్టు నేను కడుతున్నా, 39 తీసుకోండి. కరెక్ట్, ఎక్కడ మీ ఇష్టం, ఎక్కడన్నా వేసుకోవచ్చు. ఈడొకటి. అరే మళ్ళీ అటు కూడా 2, ఇటు కూడా 2 అయిపోయినాక కిందకి దిగండి. హెల్త్ ఏం పోదు కాదు. ఇంట్లో మగవాడు ఉన్నప్పుడు అట్లా వెళ్తావేంటి? గాలిదా? ఓకే అయిపోయింది కదా. ఇక్కడ లెక్క పెట్టుకోవాలి. 1 2 7 బ్లాక్స్ వేయాలి. 3 4 5 6 7 ఇక్కడ ఒకటి. ఓకే గైస్, ఇక్కడ వేయాలి ఒకటి, ఇక్కడ వేయాలి. అది అప్పుడే గ్రీన్ అయిపోయింది. 3 వేయాలి ఇట్లా. సారీ గైస్. ఓకే గైస్, ఇట్లా యాడ్ చేసుకోవాలి. ఇట్లా అయిపోయాక ఇటు సైడ్, అన్ని సైడ్ ఇటు కూడా 7 బ్లాక్స్. 1 2 3 4 5 6 7. ఓకే, ఈ 3 పిల్లర్స్ లేపేసినాక నేను మళ్ళీ వస్తా. ఓకే గైస్, ఇక్కడ చూసుకోవచ్చు 4 పిల్లర్స్ లేపేసినప్పుడు ఏం లేదు. మన ఫర్నెస్లోకి వెళ్ళి చూసుకోవచ్చు. ఓకే గైస్, ఇక్కడ మన గ్లాసెస్ అయితే 12 అయినాయి. 12 తీసుకుందాం. 12 తీసుకున్నాక ఫర్నెస్లోకి వెళ్ళి ఇవి కావాలి గైస్ మనకి చాలా.
ఓకే, మనకి 32 గ్లాసెస్ అయితే అయిపోయినాయి. ఇది ఒకటి చేసుకుందాం. ఇది ముందు పెట్టుకోవాలి. ఇది చేసేసుకున్నాక వుడ్ ప్లాంక్స్ వెళ్ళి తెస్తాను నేను. దీంతో అయితే కట్ చేయరు గైస్, కానీ కట్ చేసుకున్నాక వెళ్తా. నేను ఏ గేమ్ ఆడాలో మీరు కామెంట్స్లో సజెస్ట్ చేయొచ్చు. లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ మాత్రం చేయకుండా వదలకండి గైస్. ఫస్ట్ మనం 5 చాలు. కటింగ్ టేబుల్ తీసుకుని ఇవి వేసేసుకోవాలి. కోల్ ఏం అవసరం లే, దీంతో కూడా పని కానియచ్చు. ఇంకా గ్లాస్ పెట్టడం స్టార్ట్ చేయండి. అరే అంతే గైస్, అయిపోయింది. ఇక పైన ఈ వేస్ట్ ఇంకా ఇట్లా తయారు చేసుకోవచ్చు. గ్లాసెస్కి అయితే మనకి ఏం కమ్మీ అయితే లేదు. అంటే గ్లాసెస్కి ఫస్ట్ నాకు విలేజ్లో వదిలిపెట్టారు. నా ముందు చూసుకోవచ్చు అక్కడ విలేజ్. ఓకే, ఇక ఇట్లా ఇక్కడ అంత వేసేసినాక కలుస్తా. ఓకే గాయస్, ఇక్కడ చూసుకోవచ్చు 2 sides అయితే అయింది. నాకు శాండ్ ఇంకా తెచ్చుకోవాలి. శాండ్ తెచ్చుకోవడానికి ఏం కాదు, ఇరిగిపోయింది కదా అది షవల్. ఏం కాదు, ఈ శాండ్ ఇక్కడ నుండి చేత్తో ఇరగొట్టుకోవచ్చు. శాండ్ తీసుకుని వచ్చి ఫర్నేస్లో వేస్తా. చాలా శాండ్ ఉంది ఇక్కడ. ఇవన్నీ కలర్ చేసుకుని, అది మోడర్న్ హౌస్ గాయస్, కానీ వైట్ కలర్లో వేయాలి. అది మీరు దట్తో అయితే వేయకండి. నేను వైట్ కలర్ నెదర్ పోర్టల్కి వెళ్ళి వేయాలి. అవి నెదర్ పోర్టల్కి వెళ్ళాక నేను కన్వర్ట్ చేసేస్తా. అప్పుడు ఏం బాధపడకండి, బాగుంటుంది అప్పుడు. ఓకే, 22 అయిపోయినాయి. ఆకలి అవుతుంది మనవాడికి. చాలు. మీ కామెంట్లో సజెస్ట్ చేయొచ్చు నేను ఏ గేమ్ ఆడాలో. మైన్క్రాఫ్ట్ అనే కాదు, మీ ఇష్టం, మీరు ఏది చెప్తే అది ఆడతా. ఓకే, ఇక్కడ పెట్టిరయ్యా. ఓకే, ఇందులో కూడా శాండ్ వేసేద్దాం. ఇంత ఎన్ని గ్లాసెస్ అయితే అన్ని గ్లాసెస్ చేసుకుని క్రాఫ్టింగ్ టేబుల్ పెట్టి ఇవే గాయస్. ఓకే, 16 అయినా మరి. ఓకే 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 గైస్, ఇక్కడ చూసుకోవచ్చు. ఇంకా రాత్రి అవుతుంది. ఇవి అయితే త్వరగా అట్లా కోల్ వేయాలి ఎక్కడికని వెళ్ళి. ఓకే ఓకే ఓకే, ఇట్లా పెడదాం. అంతా వేస్ట్ అయిపోతుంది. ఇంకా ఏం కాదు, వేస్ట్ అయినా సరే మన దగ్గర చాలా ఉన్నాయి కదా. ఓకే, మొత్తం కవర్ అయితే చేసేసిన ఈరోజు. వెళ్ళి కోల్ వేయాలి. ఇది ఎట్లన్నా సరే. ఇంకొక దీని వల్ల కొట్టరంటే దీన్ని ఇక్కడ మొత్తం ఇక్కడ ఏం పెట్టాలి గాయస్. ఓకే, 6 అయినాయి, 7. ఇంకేం పడుకుని రేపు 10 చేసుకుందాం. వచ్చిర్రు
మన ఫ్రెండ్స్ షార్ట్ నీకు ఏడ రైట్ సైడ్ నుంచి వస్తుంది గైస్. సరే మన పని అయితే చేసుకుందాం. ఓకే ఈ 3 అయిపోయినాయి మనవి. ఈ క్రాఫ్టింగ్ టేబుల్ వెళ్ళి చేసుకుందాం. మీ 16 అవుతున్నాయి, ఏం ప్రాబ్లమో ఏమో. ఓకే ఒక్కటి ఉంది. ఓకే ఇక్కడ కూడా 2 పెట్టేద్దాం. ఓకే గైస్ చూసుకోవచ్చు ఇక్కడ మీరు. నా ఇల్లు అయితే తయారైపోయింది. ఇది కొట్టేయాలి. డోర్ వస్తుంది కదా. ఇక్కడ పెట్టాలి ఒకటి. ఓకే ఇప్పుడు తీసుకోవచ్చు. డోర్ సైడ్కి వచ్చినా ఏం కాదు. వుడెన్ ప్లాంక్స్ అయిపోయినాయి ఉన్నాయి. ఓకే వుడెన్ ప్లాంక్స్ అయితే అయిపోయినాయి. ఇక్కడ మనం చెస్ట్ తెచ్చినాం కదా, చెస్ట్ ఇక్కడ ప్లేస్ చేసేద్దాం. ఒకటే తెచ్చినానా? సరే ఓకే గైస్ ఒకటే తెచ్చిన. చెస్ట్లో అయితే ఇది పెట్టేద్దాం. గ్లాసెస్ ఇవన్నీ పెట్టేద్దాం. మనం వెళ్ళి వుడెన్ ప్లాంక్స్ తెచ్చుకుందాం. రొట్టెన్ ఫ్లాష్ కుక్కలు తింటాయి. నా ఇంటి ముందే ఒక జంగల్ ఉంది అనుకోండి, మొత్తం కట్ చేసుకుని ఇంటికి తీసుకెళ్ళి ఇంకా ఇక్కడ వచ్చేసినాం మనం విలేజ్. డోర్ తయారు చేస్తా. దీనికి ఏకపోయినా పర్వాలే, పైన అది ఏకపోయినా పర్వాలేదు. ఇది తీసేసి అరే ఎట్లా డోర్లు ఓకే నాకు చెయ్యండి ఎట్లా పెట్టాలో డోర్లు. ఓకే నేను పైన అయితే వేసేస్తుంది అండి, ఏం బాధపడకండి. ఓకే ఓకే గైస్ ఇప్పుడేమి ఏమొద్దు గైస్, ఇదే వారిల్లు ఫైనల్ టవర్ తెద్దాం. నెక్స్ట్ వీడియోలో మీకు చెప్తా. ఈరోజు వీడియోలో అయితే కలుద్దాం వేరే వీడియోలో. అంతవరకు గుడ్ బాయ్. ఓకే గైస్ ఉండండి ఒక విషయం చెప్పడం మర్చిపోయినా, నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి, లైక్ మాత్రం చేయండి గైస్. ఈరోజు వీడియోలో అయితే కలుద్దాం వేరే వీడియోలో. అంతవరకు గుడ్ బాయ్.